귀엽게 생겼다고 다 착한 건 아니에요. 지금부터 세계에서 가장 위험한 동물 탑5 5위 악어. 느려 보이지만 순식간에 덮칩니다. 아프리카에서는 매년 수백 명이 희생되죠. 4위 코끼리. 착해 보이지만 화나면 무섭습니다. 매년 500명 이상이 코끼리 공격으로 사망합니다. 3위 벌. 의외라고요? 벌에 쏘여 사망하는 사람 전 세계에서 연간 1000명 이상입니다. 2위 모기. 세계 최강위. 살인자. 말라리아, 댕기열 같은 질병으로 연간 수십만 명이 죽습니다. 1위 사람 또는 뱀. 진짜 1위는 인간, 자연을 파괴하고 생명을 위협하는 존재. 가장 위험한 동물은 우리 자신일지도 모릅니다. 놀라셨나요? 더 많은 충격적인 정보가 궁금하다면 구독과 좋아요 꼭 눌러주세요.